హాయ్ ఫ్రెండ్స్, నేను నరేష్. మీరు చూస్తున్నారు నరేష్ టెక్ టచ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు టాపిక్ వచ్చేసి మనకు MI 20,000 mAh పవర్ బ్యాంక్ అయితే నేను తెప్పించాను. దాని గురించి అయితే ఫుల్ డీటెయిల్స్ అయితే ఈరోజు ఎక్స్ప్లెయిన్ చేస్తాను. ఇంతవరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. ఈ వీడియో నచ్చితే ఒక లైక్ అనేది చేయండి ఫ్రెండ్స్. వీడియో నచ్చితే ఎవరికైనా షేర్ కూడా చేయండి. ఫ్రెండ్స్, ఇప్పుడు పవర్ బ్యాంక్ అన్బాక్సింగ్ అనేది చూద్దాం. అన్బాక్సింగ్ చూసిన తర్వాత దాని కంప్లీట్ స్పెసిఫికేషన్స్ ఎలా ఉన్నాయి, ఎలా వర్క్ చేస్తున్నాయి ప్రాపర్గా అనేది కంప్లీట్గా మీతో ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు అన్బాక్సింగ్ అయితే చూడండి. నేను తెప్పించిన MI పవర్ బ్యాంక్ అనేది ఇది బాక్స్ టైప్ అయితే ఇలా ఉంది. దీని గురించి ఇప్పుడు మీకు ఇంతకుముందు అయితే చెప్పాను కదా. ఇందులో మనకు ఇంపార్టెంట్గా 2 పోర్ట్స్ అయితే ఇచ్చారు. మైక్రో USB Type-C పోర్ట్స్, ఇన్పుట్ పోర్ట్స్గా అయితే ఇచ్చారు. అంటే ఇప్పుడు ప్రస్తుతం వస్తున్న మొబైల్లో అంతా Type-C చార్జర్సే వస్తున్నాయి కాబట్టి వాళ్ళు Type-C పోర్ట్ కూడా దీనికి ఇన్బుల్డ్ అయితే చేశారు. అయితే Type-C ప్లస్ మైక్రో USB 2 పెట్టి ఛార్జింగ్ అయితే చేయొచ్చు. దీనికి ఇప్పుడు ప్రస్తుతం ఉన్న మొబైల్స్లో మాత్రం Type-C చార్జర్ కేబుల్ మాత్రమే ప్రొవైడ్ చేశారు కాబట్టి దాన్ని ఇప్పుడు మనకైతే వీళ్ళు అందిస్తున్నారు. ప్లస్ ఇందులో 20,000 mAh బ్యాటరీలో మనకు మినిమం 4 ఫోన్స్ ఫుల్ అయితే అవుతాయి. 4,000 mAh బ్యాటరీ 4 మొబైల్స్ అయితే ఫుల్ అయితే కంప్లీట్గా అవుతాయి. దీని వర్క్ కండిషన్ వచ్చేసి MI పవర్ బ్యాంక్ ఇంతకుముందు నేను ఆల్రెడీ తీసుకున్నాను. ఓల్డ్ పవర్ బ్యాంక్ యాజ్ ఇట్ ఈజ్ గా దాని పర్ఫార్మెన్స్ అయితే అలాగే 18 వాట్స్ ఫాస్ట్ ఛార్జింగ్ తోని ఈ ఒక 2 USB పోర్ట్స్ అయితే ఇచ్చారు. అవుట్పుట్ పోర్ట్స్ 18 వాట్స్ ఫాస్ట్ ఛార్జింగ్ తోని అయితే ఇదైతే రన్ అవుతుంది. మనకు మొబైల్ అనేది చాలా ఫాస్ట్గా అయితే ఛార్జింగ్ అయితే అవుతుంది పవర్ బ్యాంక్ తోని. మొబైల్ ఛార్జర్తో అంటే పోల్స్తే పవర్ బ్యాంక్తో 18 వాట్స్ ఫాస్ట్ ఛార్జింగ్ అయితే అవుతుంది. అంటే మొబైల్ ఛార్జర్ అయితే 18 వాట్స్ ఫాస్ట్ ఛార్జర్ మొబైల్లో ఉన్నా కూడా మొబైల్ ద్వారా కూడా ఛార్జ్ అయితే అవుతుంది. బట్ ఈ MI పవర్ బ్యాంక్తో అయితే తొందరగా అయితే ఛార్జ్ అవుతుంది. పవర్ బ్యాంక్ ఛార్జింగ్ టైం అయితే చాలా టైమే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఈ వీడియో ఏమైనా నచ్చితే లైక్ చేయండి. దీని గురించి ఏమైనా డౌట్స్ ఉంటే కామెంట్ రూపంలో కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.